హాయ్ అండి, ఎలా ఉన్నారు? అందరికీ నమస్కారం. నేను మీ లక్ష్మీ శ్రీనివాస్. టేస్టీ బైట్కి స్వాగతం. ఇప్పుడు మనం గ్రీన్ పీస్ ఫ్రైడ్ రైస్ ఎలా తయారు చేయాలో తెలుసుకుందాం. ఇది చాలా ఈజీగా 10 మినిట్స్ తయారు చేసేసుకోవచ్చు అండి. దీనికి అసలు మసాలాలే అవసరం లేదు, చాలా ఫాస్ట్గా తయారు చేసుకోవచ్చు. ఇప్పుడు తెలుసుకుందాం. ఫస్ట్ మనం రైస్ సోక్ చేసి పెట్టుకుందామండి. వంట స్టార్ట్ చేసే ముందే రైస్ని నానబెట్టేసుకున్నామంటే మిగతా రెడీ చేసుకునే లోపల ఇవి నానిపోతాయి. సో నేను 1 గ్లాస్ రైస్ తీసుకున్నాను. 1 గ్లాస్ రైస్ తీసుకొని వాష్ చేసి డ్రైన్ చేసి 1:2 వాటర్ వేసి ఇలా సోక్ చేసేసాను. ఒక 10 మినిట్స్ సోక్ చేస్తే చాలండి. 1 గ్లాస్ రైస్కి 1 కప్ పీస్ వేద్దాము. ఇవి కూడా రైస్లోనే వేసి సోక్ చేసేసుకుందాం. ఒక 10 మినిట్స్ చాలండి. ఈ పక్కన పెట్టుకున్నాము. ఈ లోపల మనం స్టవ్ వెలిగించి ప్యాన్ పెట్టుకుందామండి. ప్రెషర్ కుక్కర్లో ఫ్రైడ్ రైస్ చాలా ఈజీ అండి. అందుకే మనం ప్రెషర్ కుక్కర్లో చేసామంటే ఫాస్ట్గా తయారైపోతుంది. 1 గ్లాస్ రైస్కి నేను 25 ml ఆయిల్ తీసుకున్నాను. ఆయిల్ హీట్ ఎక్కాక 4 లవంగాలు, ఒక 4 పట్టా వేసానండి. తర్వాత ఒక తెల్లగడ్డ అండి, వెల్లుల్లిపాయ, ఒక వెల్లుల్లిపాయని పీల్ తీసేసి సన్నగా ఇలా పీసెస్ చేసుకోవాలండి. అవి ఇందులో వేసేసుకుందాము. అవి జస్ట్ ఒక 1 మినిట్ లోపలే వాడిపోతాయండి, కొద్దిగా వేయించుకుంటే చాలు. అండ్ నెక్స్ట్ నేను ఒక 5 పచ్చిమిర్చి 5 తీసుకున్నానండి. 5 వేయించుకుని అది కూడా జస్ట్ ఒక 1 మినిట్ కంటే తక్కువ సేపే వేగిపోతుంది. అలా మిక్స్ చేసుకున్న తర్వాత మనం ఇందాక వాటర్లో ఆల్రెడీ రైస్ని సోక్ చేసి పెట్టుకున్నాం కాబట్టి ఇందులో వేసేసుకుందాం. వేసుకునే ముందు మనం స్టవ్ ఆఫ్ చేసి వేసుకుందామండి. ఎందుకంటే ఇందులో ఆనియన్స్ లేవు, మసాలా లేవు కాబట్టి ఒకేసారి ఆయిల్లో వేసేటప్పుడు వాటర్ ఆయిల్లో పడితే కొద్దిగా ప్రాబ్లం అవుతుంది కాబట్టి మనం స్టవ్ ఆఫ్ చేసి రైస్ వాటర్ ఇందులో వేసేసుకుందామండి. నేను ఆల్రెడీ 1:2 వాటర్ వేసి సోక్ చేసాను కాబట్టి ఇంకా వేరే వేయాల్సిన అవసరం లేదు. 1 గ్లాస్ రైస్కి 1 టీ స్పూన్ సాల్ట్ వేస్తున్నాను. మీరు సాల్ట్ తక్కువ తినేపోతే మీకు రుచికి తగ్గట్టు మీరు కొంచెం తగ్గించి వేసుకోండి. కొత్తిమీర కూడా సన్నగా ముక్కలు తరిగి పెట్టుకున్నానండి, ఇందులో వేసేద్దాం. కొద్దిగా ఎక్కువ వేసుకుంటేనే కొత్తిమీర కూడా ఇందులో ఈ ఫ్రైడ్ రైస్లో బాగుంటుంది. మిక్స్ చేసుకొని ఇప్పుడు క్యాప్ పెట్టి వెయిట్ పెట్టేసుకుందామండి. 3 విజిల్స్ వచ్చాక స్టవ్ ఆఫ్ చేసుకుందాం. ఇందాక స్టవ్ ఆఫ్ చేశాను కదా, ఇప్పుడు స్టవ్ వెలిగించి మనం వెయిట్ పెట్టుకోవాలండి. 3 విజిల్స్ వచ్చేసినాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసాము. స్టవ్ ఆఫ్ చేసిన 10 మినిట్స్ తర్వాత తీయండి క్యాప్. చూడండి, క్యాప్ తీసాను. మంచిగా ఫ్రైడ్ రైస్ రెడీ అయిపోయింది. ఇప్పుడు మనం ఒకసారి దాన్ని మిక్స్ చేసుకుందామండి. మిక్స్ చేసుకొని వేరే బౌల్లోకి సర్వ్ చేసుకుందాం. చాలా బాగుంటుందండి గ్రీన్ పీస్ ఫ్రైడ్ రైస్. కలర్ఫుల్గా ఉంటుంది, లైట్ గ్రీన్ కలర్లో ఉంటుంది. టేస్టీ ఫాస్ట్గా రెడీ అయిపోయిన ఫ్రైడ్ రైస్ని చూసాం కదండి. తప్పకుండా ట్రై చేయండి. మీరు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. పక్కనే ఉన్న